హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇట్స్ స్మార్ట్ బిందు వ్లాగ్స్. ఇవాళ మన ఛానల్లో ఫ్రిడ్జ్ క్లీనింగ్ అనేది చూడబోతున్నామండి. మన ఫ్రిడ్జ్ చూడండి ఒకసారి ఎలా ఉందో, ఎంత డర్టీగా ఉందో చూసారా. నేను ఇది ఒక 2 months వరకు డీప్ క్లీనింగ్ అస్సలు చేయలేదండి. ఇవాళ నేను డీప్ క్లీనింగ్ చేయబోతున్నా. చాలా అంటే చాలా డర్టీగా ఉంది ఫ్రిడ్జ్ అనేది. ఇది బాగా కొంచెం నీట్గా డీప్ క్లీనింగ్ అనేది చేయబోతున్నా ఇవాళ. ఆ ప్లేట్స్ అన్నీ రిమూవ్ చేసేసి వాష్ చేసి పెట్టుకున్నా మంచిగా. దాంట్లో కొద్దిగా విమ్ లిక్విడ్ వేసి బాగా వాష్ చేసి ఎండబెట్టుకునేసా అన్నమాట. ఇప్పుడు లోపల ఫ్రిడ్జ్లో మొత్తం మనం క్లీన్ చేస్తామండి. దానికి ఏం టిప్స్ యూస్ చేసి నేను ఫ్రిడ్జ్ని క్లీన్ చేసుకుంటాను. ఇలా చేసామంటే మనకి ఫ్రిడ్జ్ ఎప్పుడు కొత్తలా ఉంటుంది. అది వేసుకొని ఒకసారి క్లీన్ చేసుకుంటాము. వీడియో స్కిప్ చేయకుండా చూడండి. ఇవన్నీ ఫస్టే బాగా వాష్ చేసి పెట్టుకున్నానండి. ఇవన్నీ విమ్ లిక్విడ్ అనేది వేసి బాగా వాష్ చేసి మనము బాగా తుడిచిపెట్టుకోవాలి. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనము క్లీన్ చేసుకోవడానికి ఒక 1 tablespoon బేకింగ్ సోడా అనేది యాడ్ చేస్తున్నానండి. బేకింగ్ సోడా వేయడం వల్ల మన ఫ్రిడ్జ్లో ఏదైనా డర్టీ స్మెల్స్ వస్తూ ఉంటుంది కదా, ఫుడ్ అలాంటివి పెడుతూ ఉంటాము, దానిలో బ్యాడ్ స్మెల్స్ వస్తుంది. అందువల్ల ఫ్రిడ్జ్ బాగా క్లీన్ అవుతుంది. ఒక 1 lemon కూడా నేను ఇలా పిండుకుంటున్నాను. లెమన్ జ్యూస్ కూడా బాగా పిండుకుంటున్నాను. లెమన్ కూడా మంచి స్మెల్ అనేది వస్తుందండి. బ్యాడ్ స్మెల్ అనేది రిమూవ్ అయిపోతుంది ఫ్రిడ్జ్లో. ఇందులో హాట్ వాటర్ కూడా వేసుకుంటున్నానండి. ఫ్రిడ్జ్ క్లీన్ చేయడానికి హాట్ వాటర్ కూడా వేసి ఒక కాటన్ క్లాత్ తీసుకొని ఫ్రిడ్జ్ మొత్తం ఈ వాటర్తో మనము క్లీన్ చేసుకోవాలి. ఫస్ట్ ఒకసారి క్లీన్ చేసుకుంటాము, ఆ తర్వాత నార్మల్ వాటర్ తీసి కొద్దిగా ఇంకొకసారి బాగా క్లీన్ చేసుకునేస్తామండి. ఫ్రిడ్జ్ క్లీన్ చేసుకునేటప్పుడు ఎప్పుడు ఫస్ట్ మనం ఫ్రిడ్జ్ స్విచ్ అనేది ఆఫ్ చేసేయాలండి. ఆఫ్ చేసుకొని ఇలా ఒక కాటన్ క్లాత్తో ఫ్రిడ్జ్ మొత్తం ఇలా మొత్తం తుడుచుకునేయాలండి ఫస్ట్.
ఇది రిమూవ్ చేశానండి, కానీ రాలేదు. అది బాగా టైట్గా ఉంది, దానివల్ల నేను రిమూవ్ చేయలేదు. సరే అట్లే క్లీన్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, ఫైనల్గా మన ఫ్రిడ్జ్ అనేది ఎంత నీట్గా క్లీన్ అయిపోయిందో చూడండి. ఇది కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.